އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރީގެ ވީޑިއޯގަ ފާހަގަކުރީ މި ހަކުރު ބޭނުންކުރުމާ ބެހޭގޮތުން މި އެބޭފުޅުން ދެއްވާފަ ގައިޑްލައިން. މިފަހަރު މި ފާހަގަކޮށްލަން ބޭނުންވަނީ ލޮނު ބޭނުންކުރުމާ ބެހޭގޮތުން އެބޭފުޅުން ދެއްވާފަ ގައިޑްލައިން. ލޮނަކީވެސް ހަމަ އަޅުގަނޑުމެން ކެއްކުމުގެ ހަމަ ވަރަށް މި ހާއްސަ މެހުމާނެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް، އަޅުގަނޑު ފާހަގަކޮށްލީ ހަމަ މި ވަރަށް މުހިއްމު ސެޝަނަކަށް މިވެސް ވެގެން ދާނެ. އެގޮތުން ބަލާއިރު ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އެބޭފުޅުން ފާހަގަކުރުމަށް އޮތީ މި ގިނަ ދުވަސްތަކަކަށް އަޅުގަނޑުމެން ހަކުރު މި ލޮނު މަތިކޮށް މިހެން ބޭނުން ކުރައްވާނަމަ ހަށިގަނޑުގަ މި ބްލަޑް ޕްރެޝާ ހައިވުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އިތުރުވެގެން ދާނެ ކަމަށް، އޭގެ ސަބަބުން ހިތުގެ ބަލިތަކާ ސްޓްރޯކް ޖެހުމާ މިކަހަލަ މައްސަލަތައް ދިމާވެގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑުމެން މި ކެއުމުގެ ބާވަތްތައް ތައްޔާރު ކުރައްވާއިރު ލޮނު މަދުން ހުންނަ، ދެން ޕޮޓޭސިއަމްގެ މިންވަރު މަދުން ހުންނަ މި ކެއުންތައް ތައްޔާރު ކުރުމަކީ ހަށިގަނޑުގެ ބްލަޑް ޕްރެޝާ ދަށްވެގެން ދާނެ ކަމެއް ކަމަށް ފާހަގަކޮށްފައިވޭ. ދެން އެބޭފުޅުން އޮތީ މި ހަށިގަނޑަށް އިންޓޭކް ކުރާ މިންވަރު 5 ގްރާމަށްވުރެ ދަށްކުރުމަށް އެބޭފުޅުން އިރުޝާދު ދެއްވާފަ އެބަވޭ. އޭގެ ސަބަބުން މި ހިތުގެ ބަލިތަކާ ސްޓްރޯކާ ހާޓް އެޓޭކާ މިކަހަލަ ބަލިތަކުން ރައްކާތެރިވުމަށް ވަރަށް ބޮޑަށް އެހީތެރިވެދޭ ކަމަށް އޮތީ ފާހަގަކޮށް. ދެން ޑަބްލިއުއެޗްއޯއިން އެބޭފުޅުން ރިކޮމެންޑް ކޮށްފަވެސް އެބަވޭ ސޯޑިއަމް ހަށިގަނޑު ތެރެއިން މި ނަގާ މިންވަރު މި ބްލަޑް ޕްރެޝާ ދަށްކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް. އެގޮތުން ބަލާއިރު އެބޭފުޅުންގެ ރިކޮމެންޑޭޝަނަކަށް އޮތީ ދުވާލެއްގެ މައްޗަށް 2 ގްރާމާ 5 ގްރާމާ ދޭތެރޭގަ އަދަދަކަށް މި ލޮނު ނަގާ މިންވަރު މަދުކުރުމަށް އެބޭފުޅުން. ދެން މެކްސިމަމްއަކަށް ހަމަ މި އިންނަނީ މި ފަހަކާ ދޭކާ ދޭތެރޭގަ ހަމަ ކުޑަކޮށް، އަދި ހާއްސަ ގޮތެއްގަ މި ކުޑަކުދިންނާ މި ބޮޑެތި މީހުންނަށް މި ބޭނުންކުރާ މިންވަރު ހަމަ ވަރަށް ބޮޑަށް މަދުކުރުމަށް ފާހަގަކޮށްފައި އެބަވޭ. ދެން އެއާއެކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަން ޖެހޭ ކަމެއް ގޮތަށް އެބޭފުޅުން ފާހަގަކޮށްފައި. މީގެ އެބަ ބޮޑު ލިސްޓެއް ލިޔެފަ. އެގޮތުން ބައެއް ޕްރޮސެސް ފުޑްސް، ދެން ބްރެޑް، ބިސްކިޓް، ސޮސެޖް، ދެން މިކަހަލަ ބޮޑު ލިސްޓެއް އެބަ ފާހަގަކޮށް. މި ފޮޓޯގަ މި ފެންނަ ހުރިހާ އެއްޗަކީ ހަމަ އަޅުގަނޑުމެންގެ މި ކެއުމުގެ ބާވަތްތައް ތެރޭ ހަމަ ދުވާލަކު ހަމަ ވަރަށް ގިނަ އަދަދަކަށް ބޭނުން ކުރައްވާ އެއްޗެއް. ހަމަ އަޅުގަނޑުމެން މި ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް މި ތަކެއްޗާ ދުރުވާން އެބަ ޖެހޭ. ދެން އެއާއެކީގަ މި ލޯކަލީ މި ތައްޔާރު ކުރާ ރިހާކުރު، ކުޅި، ކާޖާ، ހެދިކާ ކަހަލަ ބާވަތްތަކީ ހަމަ ލޮނުގެ އެއްވެސް ހައްދެއް ހުދޫދެއް ނެތި ހަމަ ތައްޔާރު ކުރެފަ ހުންނަ އެއްޗެއް. އެހެންވީމަ މި ހާއްސަ ގޮތެއްގަ ރިހާކުރަކީ ހަމަ ގަރުދިޔާގެ މި ހުންނަ ފެނުގެ ބާވަތްތައް އެއްކޮށް ރިމޫވް ކޮށްލީމަ ދެން ބާކީ މި ހުންނަ ބައި މި ރިހާކުރަކީ. އެހެންވީމަ މީގެ ފުދޭ ވަރަކަށް ގިނައިން އެބަ ލޮނުގެ އަސަރު އެބަ ހިމެނިގެން އެބަދޭ. ދެން އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ އެއާއެކީގަ މި މޮނޯސޯޑިއަމް ގްލޫޓަމޭޓް، މިއަކީ އަސްލު އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭ ވަރަށް ބޮޑަށް ބޭނުން ކުރާ އެއްޗެއް. އަޖިނަމޮޓޯ، މި ސޯސްތަކަށް ބަލާއިރު ސޯޔާ ސޯސް، އޮއިސްޓަ ސޯސް، ޓޮމާޓޯ ސޯސް، މި އެއްޗަކީ ފުދޭ ވަރަކަށް ގިނައިން މި ލޮނުގެ މިންވަރު ހުންނަ އެއްޗެއް ކަމަށް ވާތީ އަޅުގަނޑުމެން މި ކެއުމުގެ ތެރޭ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން މި ބޭނުން ކުރައްވާ އެއްޗެއް މީ. އެހެންވީމަ މިކަހަލަ ސޯސްތައް ވެސް ވަރަށް އޮކޭޝަނަލީ ބޭނުން ކުރެއްވިޔަސް އާންމު ގޮތެއްގަ ބޭނުން ނުކުރުމަށް ބޭފުޅުން އިރުޝާދު ދެއްވާފަ އެބަވޭ. ދެން އެއާއެކީ ބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ މި ނެޗުރަލީ ގުދުރަތީ ގޮތުން މި ލޮނުގެ މިންވަރު މަދުކޮށް މި ހުންނަ ބާވަތްތައް ގޮތުން ބަލާއިރު މި ވެޖިޓަބަލްސް، ފްރުޓްސް، ދެން ނަޓްސް، ދެން މި ސީޑުގެ ބާވަތްތައް، ދެން މަހާ މިކަހަލަ ބާވަތްތައް ބޭނުން ކުރުމަށް، ޕޮލިޓަރީ އެއްގަމު މަސް ކަހަލަ އެއްޗެއް ބޭނުން ކުރުމަށް ބޭފުޅުން. ދެން އެއާއެކީގަ ކައްކާއިރުގަ ލޮނު އަޅާ މިންވަރު މަދުކުރުން. އަޅުގަނޑުމެން ހަމަ އާންމު ގޮތެއްގަ ގޭގޭގަ މި ކައްކަވާއިރު ހަމަ ލޮނު ހަމަ ގާތްގަނޑަކަށް ބަސްތާއެއް ވަރު އެބަ އަޅާ މި ކޮންމެ ކެއްކުމަކަށް. އެހެންވީމަ އަޅުގަނޑު އެބަ ޖެހޭ އަސްލު މި ވަރަށް ބޮޑަށް މަދުކުރަން، ހަމަ ވަރަށް ބޮޑަށް ފޯކަސް ކުރަން ބަދިގެ އުޅުއްވާ ބޭފުޅުން ހާއްސަ ގޮތެއްގަ. އެއާއެކީގަ މި ލޮނަށް އަޅުގަނޑުމެން ބަރޯސާވުމުގެ ބަދަލު އަޅުގަނޑުމެން އޭގެ ބަދަލުގައި ރަހަ ރަނގަޅު ކުރުމަށްޓަކާ މި ލުނބޯ ކަހަލަ އެއްޗެއް، މި ފޮޓޯއިން މި ފެންނަން ހުރި ބާވަތްތައް، ލެމަން ގްރާސް ކަހަލަ މި ބާވަތްތައް މި ކެއުމުގަ ހިމެނުމަށް އެބޭފުޅުން އެބަ އިރުޝާދު ދެއްވާ. ދެން އެއާއެކީގަ މި މެރިން ފިޝް ކަހަލަ މި ބާވަތްތައް އަސްލު މި ބޭނުން ކުރުމުގެ ކުރީގަ މި މެރިނޭޓް ކުރެއްވުމަށް އެބަ ފާހަގަކުރެވިފަ އެބަވޭ. މަސް ކަހަލަ އެއްޗެއް ނޫނީ އެއްގަމު މަސް، ކަނޑު މަސް ކަހަލަ އެއްޗެއް ބޭނުން ކުރައްވާއިރު އޭގެ ރަހަ ރަނގަޅު ކުރެއްވުމަށްޓަކާ. ދެން އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ އެއާއެކީގަ މި ހަށިގަނޑު ތެރެއިން މި ލޮނު ނަގާ މިންވަރު މަދު ކުރުމުގެ ސަބަބުން މަޑުމަޑުން ދުލުގަ މި ހުންނަ މި ޓޭސްޓް ބަޑްސްތައް މަޑުމަޑުން އެކަމަށް މި ތަމްރީނުވެގެން ދާ ކަމަށް، އެޑްޖަސްޓްވެގެން ދާ ކަމަށް. ފުރަތަމަކޮޅު ވަރަށް އުނދަގޫ ކަމެއް ގޮތަށް ފާހަގަވެގެން ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ތެރެއިން ބައެއް ބޭފުޅުން މި ކައްކާފަ މި ހުންނަ އެއްޗިހި އަސްލު ފަރިއްކުޅުއްވާއިރު ވެސް ހަމަ ލޮނު އިތުރަށް އެބަ އަޅުއްވާ އަސްލު އެ ހުރި ލޮނު މިންވަރު މަދުވެގެން. އެހެންވީމަ މަޑުމަޑުން މި ދުލުގެ މި ބަޑްސްތައް ވެސް މި ޖެހެނީ ތަމްރީނު ކުރަން. އެހެންވީމަ މިކަމަށް މަސައްކަތް ކުރާ ބޭފުޅެއް ކަމަށް ވާނަމަ ހަމަ މިކަމަށް ހަމަ ސަމާލުކަން ދީގެން މި މަދު ކުރެވުމަކީ ދެން ފަހުން އޭގެ ސަބަބުން މި ލޮނު ބޭނުންކުރާ މިންވަރު ހަށިގަނޑަށް ބޭނުންވާ މިންވަރު މަދު ކުރެވޭނެ ކަމެއް ގޮތަށް އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ. މި ޓްރޭން ކުރަން ޖެހޭނެ ދުލުގެ މި ހުންނަ ބައިތައް. ދެން މިއޮތީ އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ ސްނެކްސްގެ ގޮތަށް އަޅުގަނޑުމެން މި ބޭނުންކުރާ ޗިޕްސް ކަހަލަ، ޗީޒް ބޯލް ކަހަލަ މި ބާވަތްތަކަކީ ކުޑަކުދިން ހާއްސަ ގޮތެއްގަ ވަރަށް ޝައުގުވެރިކަން ހުންނަ އެއްޗެއް. މިކަހަލަ އެއްޗީގަ ފުދޭވަރަކަށް ގިނައިން ލޮނުގެ މިންވަރު ހުންނަ ކަމަށް ފާހަގަކޮށްފަ އެބަވޭ. އެހެންވީމަ މިކަހަލަ އެއްޗިއްސާ ހަމަ ދުރުވުމަށް އެބޭފުޅުން ހަމަ އިރުޝާދު ދެއްވާފަ މިއޮތީ. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ މި ބައެއް މީހުން ގަބޫލު ކުރާ ގޮތުގަ މި ކްރީމް ކްރޭކާ ބިސްކޯދު އެއީ މި ހަށިގަނޑަށް ވަރަށް ހެލްތީ އެއްޗެއް ގޮތަށް އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ މި މީހުން އެގޮތަށް ފާހަގަ ކުރާ ކަމަށް. އެހާ މީގެ ފުދޭވަރަކަށް ގިނަ ސެޗުރޭޓެޑް ފެޓްސް، އަޅުގަނޑު ފެޓްސްގެ ބާވަތްތައް ކުރިން ހުންނާނެ ކިޔާދީފަ، އެ ބައި ވަރަށް ބޮޑަށް ގިނަވެގެން ދާ ކަމަށް އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ. ދެން މި ކުރިން އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް މި ހަކުރުގެ ބާވަތްތަކާ އެކި ބައިތައް މިވެސް މަދުކުރުމަށް އެބޭފުޅުން އިރުޝާދު ދެއްވާފަ އެބަވޭ. ދެން ފަހު ކަމެއް ގޮތަށް އެބޭފުޅުން ފާހަގަކޮށްފަ މިއޮތީ ރެސްޓޯރެންޓްތަކަށް އަޅުގަނޑުމެން ގޮސް ކެއުމުގެ ކަންތައްތަކުގަ އުޅުއްވާއިރުގަ އެބޭފުޅުންނަށް ރިކުއެސްޓް ކޮށްގެން ހަމަ ލޮނު މަދުން އެޅުއްވުމަށް ރިކުއެސްޓް. ރެސްޓޯރެންޓްތަކުގަ އާންމު ގޮތެއްގަ މި ކާތަކެތި ތައްޔާރު ކުރައްވާއިރު އެބޭފުޅުން ހަމަ ލޮނު އަޅުއްވާނެ ހަމަ އެބޭފުޅުން ބަދިގޭގަ އުޅުއްވާ ބޭފުޅުންގެ ހަމަ ޑިސްކްރިޝަންގެ ތެރެއިން އެބޭފުޅުން އަޅުއްވާނެ. ނަމަވެސް އޯޑަރު ދެއްވާއިރު އެގޮތަށް މި ލޮނު މަދު ކުރުމަށް އިރުޝާދު ދެއްވާފަ މިއޮތީ. އެހެންވީމަ އުއްމީދަކީ މިއާ ގުޅުން ހުރި އިތުރު ސެޝަނާއެކީ ބައްދަލުކުރުމަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.